안녕하세요. R&B 라인댄스에서 브루라인댄스를 맡고 있는 강사 장민다입니다. 오늘 배우실 작품은 선샤인드의 2차 함께 하시겠습니다. 패션 오브는 왼발부터 포워드 워, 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 워. 오른발 포드 셔프 스탭, 왼발 포워드락 리커버, 왼쪽 설명으로 이끈의 턴, 사이드 beams pergunt어. 카운트 원, 투, 쓰리, 포워 five, six, seven, eight, and one. 패션 툰은 크로스 담바마. 크로스 사이드 락 리커버. 크로스, 사이드락, 리커버 포워드, 스텝, 왼쪽이 구멍에 턴, 스텝, 오른발부터 워, 워 카운트 2, 3, 4, 5, 6, 7, 8, 1 액션 3 오른발, 포워드, 택침 중에서 택침 중에서 오른발, 포워드, 킥 스텝, 포워드, 택침 힙, 다운 다운, 다운, 다운 하시면서 왼발부터 카운트 2, 3, 4, 5, 6, 7, 8, 1 팩션 프로그램은 오른발, 사이드락, 사이드, 투게더, 사이드 오른쪽이 브레이크 하시면서 왼발, 사이드락, 자이드락, 투게더, 사이드 오른발, 세일러 스텝 비하인드, 사이드, 사이드 왼발발, 바이발락 리커버, 포워드 카운트 2 & 3 4 & 5 6 & 7 8 & 1 풀 카운트 1 2 & 3 4 & 5 6 & 5 6 & 7 8 & 1 2 & 3 4 & 5 6 & 7 8 & 1 1 2 & 3 4 & 5 6 & 7 8 & 1 2 & 3 4 & 5 6 & 7 8 & 5 8 & 1 2 & 3 4 & 5 5 & 5 6 & 5 6 & 6 & 7 6 & 7 8 & 1 5 6 & 7 6 & 7 7 8 & 7